다행이네요. 네. 네, 그래서 지난주에 네. 했던 내용을 다시 약간 두 가지 정도로 추려서 얘기를 하고 나서 일단 그렇게 지난주 서머리를 할 거고요. 그러고 나서 제가 이거에 대한 얘기를 좀 하고 그 다음에 프로그래밍 사고법 두 가지 정도 설명하고 오늘 끝내는 걸로 할게요. 이거는 얘는 어차피 무조건 배워야 된다고 생각을 해서 만약 개발을 하려면 개발자적인 사고 방식을 이해해야 된다고 생각해서 그거 두 가지 정도만 먼저 배우고 다음 주에 시간이 날지 안 날지 모르겠지만 좀 더 어떤 거를 배워야 하는가에 대한 왜 필요한지에 대한 거를 좀 더 생각해 와 주시면 좋을 것 같아요. 네, 그래서 일단 이렇게 할 거고요. 네. 지난주 서머리. 지난주에 저희가 뭐 코딩 얘기 잠깐 하고 코딩 이제 일반적으로 이제 코딩 배우는 방식에서 벗어나서 조금 본질적인 얘기를 좀 해보자라고 얘기하면서 왜 배워야 되는지에 대한 거 얘기하고 그거에 대한 이제 해결 방안으로서의 배움 이런 식으로 얘기를 했었잖아요. 그래서 이제 제가 중요하다고 생각하는 거 왜랑 이제 문제 해결. 그러니까 왜가 결과는 문제죠. 문제. 그러니까 어떠한 문제가 생겼고 그 문제를 해결하기 위한 방법으로 개발이라는 거를 택하게 됐을 때, 뭐 아니면 뭐 꼭 개발이 아니더라도 어떤 영역을 택하게 됐는데 그 영역이 내가 배우지 않은 분야일 때, 그래서 그 분야를 배우기 위해서 뭔가 공부를 하게 되고 그렇게 되는 과정이 이제 어떤 문제가 발생하고 그 문제를 해결하기 위한 방안으로 배움을 택한다, 이런 식으로 생각해 주시면 될 것 같고요. 그리고 두 번째는 이제 배울 때 이 본질에 대한 이거를 이제 얘기를 하는 게 좋을 것 같다고 생각을 했어요. 그러니까 그냥 그러니까 문제를 해결하기 위해서 배우는 방식으로 그냥 그 문제를 해결하기 위한 방법만을 배울 수 있겠지만 그냥 그렇게 방법을 배우면 그 다음번에 다른 문제가 생겼을 때, 아니면은 그 문제랑 되게 비슷한 문제인데 조금 다른 상황일 때, 그때마다 또 계속 이 문제는 조금 다른데 이 문제를 어떻게 풀지? 또 배우고 또 배우고 또 배우고 배움을 계속 반복을 해야 된다는 거죠. 근데 본질을 배우게 되면 한번 이런 문제가 생겼을 때 이런 문제는 이런 본질적인 이런 본질적인 영역에서 이런 식으로 해결이 되는구나 라는 걸 알게 되면 이 문제가 조금 변형되었을 때 또 이 본질을 적용해서 문제를 해결할 수 있지 않나. 그러면은 배움을 우리가 문제가 생길 때마다 계속해서 새로운 것을 배워야 되는 게 아니라, 문제가 생겼을 때 이전에 이런 문제를 풀었는데 이런 문제랑 이런 문제랑 비슷하네, 이 문제는 이런 본질을 가지고 있었기 때문에 이런 식으로 해결할 수 있었는데 이 본질을 적용해서 이런 식으로도 생각해 볼 수 있나, 이런 거를 좀 더 오래가는 배움을 유지할 수 있다고 생각을 하고, 그리고 다양한 케이스에 맞춰서 배움을 이어나갈 수 있는 방법이 본질을 배우는 거다라고 생각을 했고요. 그래서 이거 두 가지, 이렇게 첫 번째, 두 번째 지난주에 했었던 내용이라고 생각을 해요. 여기에서 혹시 퀘스천? 아니요, 괜찮을 것 같습니다. 괜찮나요? 지난주께 어느 정도 이제 지난주 리마인드가 되시나요? 네, 리마인드가 됐습니다. 제가 이 영상을 찍는 것도 중요하지만 사실상 배우려고 왔으니까. 아니, 그냥 이거는 어떻게 보면은 그냥 사고의 전환을 해야 된다, 네, 맞아요. 이거니까요. 네, 그래서 사고의 전환 자체가 기본적으로 뭐 원래는 이제 문제 해결이 아닌 그냥 기본적으로 툴을 배우려고 하는 건데, 툴을 배우는 게 아니라 그 과정 자체에서 왜 필요한지를 느끼고 그러고서 그것을 통해서 이제 그
툴로서 얘를 생각을 해야 된다 뭐 이런 느낌이잖아요. 맞아요. 네. 네, 본질. 그런 얘기에서 본질 얘기한 거예요. 그러니까 이런 느낌이라고 생각하면 되죠. 방법? 네, 네. 방법보다는 본질을 우선으로 공부를 해야 된다. 그러니까 음. 결국에는 방법을 공부를 하긴 해야 되죠. 음. 그렇지만 저희가 먼저 본질을 이해하고 방법을 배우는 거, 그냥 방법만 배우는 거의 차이는 나중에 되면 확연하게 차이가 나니까 그걸 말하는 거고요. 그렇기 때문에 사실 본질도 그러니까 배워야 될 게 두 개죠. 본질을 배우고 나서 본질에 대한 방법을 이제 배우는 거, 그냥 방법만 배우는 거 했을 때 당연히 첫 번째가 더 시간이 오래 걸리고 힘든 과정인 건 맞지만 그래도 방법만 배울 때보다는 더 오래 가져가는 지식이기 때문에 본질적으로 중요하다라고 생각을 해요. 이렇게 두 가지를 지난주 걸로 예시를 들 수 있을 것 같고요. 네, 그러면은 이번 주에는 제가 배움과 배우지 않음에 대한 거를 적어놨는데 이게 무슨 뜻이냐면요. 제가 지난주에 고민을 좀 했어요. 네. 이제 그냥 막연하게 이제 개발을 배워야 된다고 했고, 그리고 왜에 대한 거를 이제 명확하게 정의된 건 아니지만 그래도 어쨌든 연구에서 사용하기 위한 목적이라고 했는데 뭐 개발을 안 배워야 된다는 건 아니에요. 근데 이런 문제들이 있을 때 이 문제를 무조건 요즘에 사람들이 AI를 사용한대. 그러면 나도 AI를 써야겠다. 요런 관점으로 가기보다 요즘에 연구를 하는데 AI를 많이 사용해. 근데 AI를 통해서 어떤 거를 하지? 근데 그 중에 분명 내가 이미 하고 있는 어떤 것들이 있을 텐데, 하고 있는 방법들이 있을 텐데 그 방법을 유지할 것인가 아니면은 AI를 사용하는 방법 쪽으로 나아갈 것인가, 요 두 가지를 비교해 볼 수 있어야 된다고 생각해요. 그러니까 그냥 뭐 AI가 연구, 논문 뭐 이런 거를 도와준다고 해서 그냥 다 맡기진 않잖아요. 저희가 하는 부분이 있고 AI가 하는 부분이 있고, 그리고 꼭 이게 어떤 사람이 하는 영역이라기보다 특정한 사람, 특히 만약에 형이 어떠한 분야의 지식을 갖고 있는데 AI가 한다고 해서 AI가 하니까 다 새로 배워야 돼, 그게 아니잖아요. 연구하는 어떤 분야와 그런 연구 방법들 중에서 이런 부분에서 AI한테 도움을 받아야겠다 싶은 부분만 사실 배우면 되잖아요. 그렇기 때문에, 왜냐면 지난주에 얘기했을 때 개발을 배워야 된다 해서 개발 기초부터 막 다 배워야 되는 거 아닌가? 이런 생각을 했었어 가지고 그거를 좀 어떤 식으로 생각을 바꿔줄 수 있을까라는 고민을 했을 때 이런 식으로 좀 생각해보면 어떨까? 그러니까 기존에 내가 가지고 있는 지식들이 있는데 그 지식을 최대한 활용하는 방안에서 새로운 지식을 배워나가는 것. 네. 그렇게 생각을 해볼 수 있다고 생각합니다. 그래서 일단 어떤 거를 배워야 되는, 새로운 거를 배우는 과정이 있잖아요. 근데 그 배우는 과정에 앞서서 그 전에 이거를 뭐라고 표현하면 좋을지 모르겠는데 기본 지식? 그러니까 본인이 가지고 있는 기본적인 지식들을 이거를 베이스로 배움을 해 나가야 된다고 생각해요. 그러니까 뭐 사실 원래 다 그렇게 배우고 있어요. 그러니까 이건 뭐 특별하게 새로운 게 아닌데, 근데 되게 막 기본 지식이라는 거를 너무 이렇게 생각하는 경향이 많은 것 같아요. 예를 들어 내가, 형은 카이로프랙틱을 공부하시고 계시니까 만약에 카이로프랙틱을 기반으로 만약에 좀 뭐가 좋을까요? 의료용 의료? 도구 같은 거를 네. 뭐 만드는데 카이로프랙틱이 뭐 접목될 수도 있죠. 그죠? 그런 식으로 약간 접목되는 지식. 저 같은 경우에는 만약에 개발을 하잖아요. 그 웹사이트를 만들 줄 알아요. 근데 앱 개발을, 요즘 앱 개발을 많이 하니까 앱 개발을 배울 때 내가 기본적인 이런 지식이 있으니까 이렇게, 그러니까 연관된 지식을 배울 때는 되게 기본 지식을 잘 사용해요, 사람들이. 관련되어 있으니까 어느 정도 겹치는 부분이 많다고 생각하니까 실제로 많고. 근데 새로운 걸 배울 때, 제가 만약에 개발자인데 디자인을 배울 때, 아니면 제가 만약에 개발자인데 의학을 배울 때,
그럴 때 내가 가진 지식은 이 분야에서는 적용되지 않는 것 같아. 그래서 다 버리고 처음부터 다시 공부해야겠다. 이렇게 생각하는 사람들이 굉장히 많더라고요. 근데 저는 그거를 조금 바꿨으면 좋겠어요, 생각을. 그러니까 이게 완전히 적용되진 않죠. 그러니까 개발을 한다고 해서 제가 막 웹사이트 만드는 방법이 의학에 적용되기는 쉽지 않잖아요. 직접적으로 적용되기는. 그렇지만 이거를 방법적으로만 접근을 하면 적용할 수 없는데 본질적으로 접근하면 저는 적용할 수 있다고 생각해요. 모든 지식은 결국에는 어떤 식으로? 결국에는 모든 지식이 출발점이 여기서부터 오기 때문이에요. 어쨌든 어떠한 문제가 있고 그 문제를 해결하기 위해서 지식이 나왔다라고 얘기를 했으니까 그 관점에서 보면 결국에는 본질적으로 어떠한 문제를 해결하기 위한 방법으로 지식이 나왔다. 이거를 다시 바꿔 말하면 문제들, 그러니까 개발의 분야에서의 문제, 의학의 분야에서의 문제, 결국에는 이 모든 문제들의 중심에 뭐가 있냐면 결국에는 이해관계가 있어요. 그러니까 사람과의 관계가 됐든 사람과 인터넷과의 관계가 됐든 어떤 상호간의 관계에서 발생하는 문제가 거의 100%예요. 뭐 100%는 아닐 수도 있는데 근데 거의 대부분 100%인데. 관계성에 네. 기반한다. 네. 결국에는 그거를 파고들면은 결국에는 어떤 관계다. 뭐 이게 꼭 사람과 사람이 아니라 어떤 물질과 물질, 뭐 과학으로 따져서 물리학으로 따지면 어떤 힘을 가한 사람이 있고 힘을 당한 사람이 있고 그 둘 사이의 관계성에서 이제 보통의 이런 에너지들과 물리학 법칙들이 적용이 되잖아요. 그런 것처럼 이제 어떠한 이해관계에 대한 문제들을 우리가 해결하는 방식이 되게 다양한 분야에서 있는 거기 때문에 결국에는 그것의 본질은 결국에는 다 이해관계로 통일이 된다라고 생각을 해서 결국에는 그러한 본질은 결국 우리가 기본 지식을 누구나 가지고 있고 어느 정도 이제 배움을 한 사람이라면 누구나 가지고 있고 그 지식을 가지고 새로운 배움에 적용을 시킬 수 있다라고 생각을 합니다. 그런 과정에서 우리가 배워야 될 것이 무엇이 있고 새로 배워야 될 것이 무엇이 있고 내가 배우지 않아도 될 것이 무엇이 있는지를 판단을 할 수 있어야 한다고 생각하고 본질적인 걸 배웠다면 그냥 방법만 배우고 뭐 그냥 엑셀 쓰는 법, 워드 쓰는 법만 배웠다면 엑셀에서 만약에 뭐 다른 툴로 바뀌었어. AI가 엑셀을 쓰는 법으로 바뀌었어. 그럼 갑자기 아니 나는 AI 배운 적 없는데 난 엑셀만 배웠는데 그래가지고 AI를 또 다시 새로 공부하고 있어. AI는 엑셀을 이런 식으로 쓰는구나 이러면서 계속 공부해. 그럴 필요 없이 엑셀이 원래 하던 게 뭐지? AI가 이거를 도와주는 거니까 엑셀이 하던 거를 엑셀에서 내가 하던 거를 AI한테 시키면 되겠구나. 그냥 이렇게 좀 더 단순화하게 방법을 할 수 있는데 아까 말씀드렸던 것처럼 연구를 AI에 쓰려고 하는데 연구의 본질을 알면 AI한테 연구의 본질이 요거니까 요걸 시켜야겠구나 이 생각을 할 수 있는데 연구와 AI를 따로 보니까 나 연구는 이렇게 했었는데 요새 AI를 연구에 많이 쓰는데 그럼 AI 배워야겠다. 그럼 AI 배울 게 너무 많아지는 거죠. AI들 그런 방식으로 제가 생각했을 땐 어느 정도의 이제 자기의 영역이 있고 배움의 영역이 있고 새로운 영역을 배운다고 쳤을 때 그때는 최대한 배우지 않는 걸 택하는 편이 좋다고 생각해요. 저는. 네. 그래서 배움보다는 배우지 않는 것, 그러니까 배우지 않아야 되는 것들을 아는 것이 더 중요하다. 네, 맞죠. 이런 말씀이군요. 배우지 않는 거를 택하는 편이 좋아요. 그러니까 어떠한 지식을 새로 배워야 되는데 근데 얘를 꼭 배워야 되나? 내가 가지고 있는 지식 중에서 얘를 대체할 수 있는 것, 얘를 좀 더 편하게 배우게 할 수 있는 것, 얘의 전체적인 부분이 아니라 이 정도까지는 건너뛰고 여기만 배울 수는 없나? 요거를 좀 생각해 볼 수 있어야 된다고 생각해요. 이해가 되시나요? 네, 이해가 됩니다. 네, 저는 일단 이렇게 가져가면 좋을 것 같고요. 네, 잠시만요. 이거 체크 좀 할게요. 네. 그러면은 그런 AI를 다루는 데 있어서 네. AI를 배운다라고 접근하지 말고
내가 연구하는 것에 있어서 AI가 필요한데 내가 굳이 AI를 사용하는 데 있어서 무엇을 배우지 않아도 되는지를 파악하는 게 더 중요하다라고 그쵸. 보는 거군요. 그렇죠. 그러니까 결국 우리가 사실 배우려고 하는 게 완전 저희가 형이 예전에 요리를 했었다가 지금 이렇게 의학 쪽으로 넘어갔잖아요. 분야를 따지지 대충. 그런 식으로 완전 분야를 옮긴다. 내 분야를 완전히 옮길 거야 라면은 배움의 방식을 조금 바꿔서 달리 가져가야겠지만, 그러니까 예를 들어 제가 지난주에 말씀드렸던 것처럼 개발자한테는 개발자이기 때문에 배워야 되는 것들이 있다고 했잖아요. 똑같이 뭐 요리를 하다가 요리를 하기 위해서 배워야 되는 것들이 있고, 근데 그러다가 이제 의학으로 넘어왔으니까 의학으로 새로 배워야 되는 것들이 있고, 뭐 의학적인 용어나 이런 것들을 전체적으로 다 알고 실제로 사용을 해야 되니까 그래서 배워야 되는 것들이 있지만, 그게 아니라 지금처럼 어떠한 이제 내 분야에서 도움을 받기 위해서 다른 분야들을 이렇게 배워야 될 때, 제가 지난주에 말씀드렸던 것 같이 제가 웹사이트를 개발하는데 디자인이 필요해서 디자인을 이렇게 가져왔던 거죠. 그때 디자인의 전체를 다 배우지 않았죠. 저는 뭐 레이아웃, 그때 설명했던 레이아웃만 배웠으니까 이렇게 딱 부분만 배우거나 내가 배웠던 것들을 기반으로 배운 기본 지식을 기반으로 디자인이라는 새로운 분야에 대한 배움을 단축시키고 필요 없는 부분은 배우지 않거나 이미 배운 부분의 기본 지식으로 채울 수 있는 부분을 제외하고 배움을 택한. 그러니까 기본적으로 뿌리를 한 곳에 내리고 있는데 그 뿌리에서 나오는 것들을 지금 사용하는 것이 아니라 그 외의 것들을 갖다가 붙여가지고 꾸밀 때는 굳이 필요하지 않은 거를 가져올 필요는 없고 뿌리까지 그죠. 끌고 올 필요는 없고 딱 필요한 부분만 딱 잘라서 재단해서 이제 붙이면 된다. 뭐 이런 맞아요. 말씀이군요. 왜냐하면 그 뿌리는 사실 서로 연결되어 있으니까. 그렇게 생각하시면 될 것 같아요. 그래서 어떤 것을 배우지 않아도 되지. 그러면 일단 이 방법대로 갔을 때, 제가 초반에 이 방법대로 가면 그냥 방법만 배우는 것보다 본질을 배우고 방법을 배워야 되기 때문에 배움이 오래 걸린다라고 했죠. 근데 그 다음 영역, 그 다른 새로운 배움을 배울 때는 배우지 않아도 돼요. 그냥 방법만 배우면 계속 새로운 방법, 심지어 지금 AI는 엄청나게 빠르게 발전하고 있다고 했으니까 그럼 방법을 계속 바꿔야 돼요. 요즘 저도 어지러워요. 제미나이 썼다가 클로드 코드 썼다가 뭐 오픈 AI, 챗GPT 썼다가 막 그러고 코딩 에디터들도 너무 많이 바뀌고 있어요. 계속 새로운 툴들이 나오고 막 엄청 다양한 곳에서 이제 전 세계에서 개발을 하니까 되게 여기에서 나오고 여기 회사에서 나오고 여기 회사도 듣도 보도 못한 회사가 갑자기 팍 엄청 올라가고 그러다 보니까 방법만 배우게 되면 엄청 써야 될 게 많아요. 저는 어쨌든 그 툴을 사용을 하는 입장이니까 저는 어느 정도 모든 툴에 대해서 사용법과 이 툴의 장단점들을 다 알고 있어야 돼요. 그래야 제가 가장 좋은 거를 제가 필요할 때 적재적소에 사용할 수 있으니까. 뭐 그 툴만 나오는 게 아니라 뭐 방법론 뭐 이런 거 엄청 많이 나와요. AI를 어떻게 하면 잘 다룰 수 있는지 이런 것들도 나오고. 그럼 저는 그거 하나하나 다 봐야 되죠. 근데 이런 개발 분야가 아닌 사람이 개발을 볼 때는 이런 거를 다 알 필요는 없어요. 그렇기 때문에 배우지 않을 수 있는 방법을 계속해서 생각해 보는 거. 여기까지. 일단 그러면은 요거 제쳐두고 다음은 이제 제가 지우개가 없어가지고 지우개가 없어서 지우지 못하는데, 다음은 이제 여기서도 보이죠? 네. 사고법 두 가지를 설명을 해드릴게요. 완전 다른 얘기예요. 이제 이거랑 다른 얘기예요. 이제 프로그래밍 프로그래밍 사고법. 제가 생각하는 프로그래밍 사고법, 프로그래밍을 하기 위한 사고법들이 여러 가지가 있는데 그 중에서 가장 제너럴한 두 가지를 설명해 드리려고 해요, 오늘. 첫 번째는 아마 아실 거예요. 두 개 다 아실 거예요. 두 개 다 아는데 이걸 왜 배우지?
하는데 들어가 보면은 아 내가 제대로 모르고 있었구나라는 걸 아실 거예요. 첫 번째는 진짜 간단해요. 그냥 깜짝 놀랄 거예요. 입력, 처리, 출력. 이걸 왜 배우지? 입력, 처리, 출력. 이걸 왜 배우지? 입력, 처리, 출력. 네. 네. 사실 뭐 프로그래밍 사고법이라고 했는데 저는 이거를 뭐 사실 모든 분야에서 다른 식으로 얘네들을 쓰고 있다고 생각해요. 뭐 연구로 갈까요? 연구에 어떤 데이터들이 있죠. 데이터들을 어떤 식으로 처리하고 그 결과로 나와서 뭐 결과가 이제 뭐 그래프로 나올 수도 있고 뭐 논문이 출판될 수도 있고 뭐 이런 여러 가지가 있죠. 결국엔 입력, 처리, 출력. 프로그래밍도 똑같이 어떤 걸 저희가 입력을 했기 때문에 입력을 하게 되고 유저가 뭐 어떤 값을 입력을 해요. 어떤 뭐 로그인이라고 치면은 로그인에 이제 이메일이랑 패스워드를 입력하죠. 입력을 하면은 이제 프로그램이 처리를 해서 출력으로 이제 로그인을 해주죠. 로그인을 하면은 뭐 아실지 모르겠지만 세션이라고 이제 뭐가 나와요. 이제 그런 아이디들이 나오거든요. 토큰들이 나오거든요. 그 토큰을 가지고 우리가 이제 그 내부에 있는 다른 이제 기능들을 사용할 때마다 그 토큰을 이제 주면서 나 인증받은 사람이야 이렇게 하고 있거든요, 내부에서. 그런 건 전혀 몰랐네. 네. 그런 식으로 처리를 합니다. 결국엔 모든 건 다 입력, 처리, 출력으로 이루어진다라고 생각을 할 수 있어야 돼요. 그러니까 AI도 똑같죠. AI한테 저희가 어떤 질문을 하면 AI가 어떤 처리를 하고 그걸 결과물로 글자를 써주거나 그러잖아요. 답변을 내주니까 다 입력, 처리, 출력으로 이루어진다. 오케이? 여기까지 이해됐죠? 두 번째 더 쉬워요. 요청, 응답. 요청하면 응답한다. 네, 완전 쉽죠. 요거 두 가지가 프로그래밍 사고법이에요. 다 요걸로 이루어져 있어요. 모든 게요? 모든 게. 모든 게. 요청, 응답은 그런 얘기 혹시 들어보셨어요? 개발 배울 때 브라우저가 있고 네. 서버가 있다. 서버 얘기 들어보셨죠? 웹 서버 막 이런. 두 개가 솔직히 뭔지 잘 몰라요. 뭔지 모르죠. 괜찮아요. 서버라고 하고 그럼 혹시 이런 거 들어보셨어요? 프론트. 전혀 못 들었습니다. 아 그래요? 그러면 얘는 안 할게요. 얘는 안 할게요. 아니 근데 알려주면 들을 의향은 있습니다. 예시를 들려고 하는 거라서. 네. 브라우저는 뭐라고 생각하시면 되냐면요. 이제 저희가 이제 웹 브라우저 띄운다고 하죠. 그죠. 네. 그거는 이제 사용자라고 생각하면 돼요. 사용자. 그러니까 저희가 이제 사용을 하려고 이제 웹 브라우저 띄우잖아요. 사용자의 화면. 서버는 이제 우리가 만약에 뭐 어떤 구글 사이트에 들어가거나 어떤 사이트에 들어갈 때 아니면 어떤 서비스를 이용을 할 때 뭐 챗GPT AI 사용할 때 챗GPT 쓴다고 쳤을 때 챗GPT로 이제 사이트로 들어가죠. 그럼 이제 이 서버라는 얘 둘 다 컴퓨터예요. 컴퓨터. 이건 컴퓨터. 사용자가 쓰는 컴퓨터. 뭐 저희가 노트북이나 이런 것들 노트북이라고 생각하면 되고 얘는 이제 그 서비스가 있는 컴퓨터라고 생각하면 돼요. 챗GPT가 프로그램이 있는 컴퓨터로 저희가 요청을 보내죠. 어떤 챗GPT 열어줘. GPT 오픈. 하면은 얘가 GPT 사이트를 오픈해서 이제 주죠. GPT 사이트 주잖아요. 그러면은 이제 이게 요청하는 거고 이게 응답하는. 서버는 그럼 정확하게 뭔 거죠? 얘는 컴퓨터. 서버 이렇게 쓰거든요. 그냥 서버. 네, 서비스 서비스를 해주는 거예요. 프로바이더예요? 서브 해주는 거예요. 네. 그래서 얘를 보통 브라우저 요놈들을 이제 다 합쳐서 클라이언트라고 하고 클라이언트 그러니까 고객이 되는 거예요. 고객이 어떤 요청을 하면은 이제 서버가 이제 응답을 해준다. 요 관계. 모든 건 요 관계다. 프로그램 내부적인 코드나 이런 거를 다 분석을 해도 결국엔 다 요거다. 어떠한 클라이언트가 요청을 하고
그럼 서버가 응답을 하고 요 관계, 이 관계를 이해하시면 돼요. 그럼 그 내부적으로 어떤 게 일어나? 서버의 내부적으로 어떤 게 일어나요? 서버의 내부적으로 요게 일어나는 거예요. 서버는 클라이언트의 어떤 입력을 받죠. 서버가 처리를 하죠. 출력을 해주죠. 서버가 서버한테? 아니. 그러니까 클라이언트한테. 네, 클라이언트한테 입력을 받고 서버 내부에서 처리를 하고 서버가 이제 서버가 서버한테도 할 수 있어요. 그럼 그래요? 그땐 관계가 어떻게 돼요? 만약에 서버는 결국에는 컴퓨터라고 했잖아요. 네. 서버가 서버한테 C2C예요? 컴퓨터 투 컴퓨터. 이렇게 한다. 음. 이것도 결국엔 컴퓨터 투 컴퓨터죠. 그죠? 이것도 그래요? 결국엔 컴퓨터 투 컴퓨터죠. 브라우저 뭐예요? 노트북 뭐예요? 노트북 컴퓨터죠. 컴퓨터. 아. 그럼 얘는 이제 이름이 바뀌죠. 얘 이름 뭐라고 바뀌어요? 그럼 클라이언트. 그러니까 어떤 이제 관계든 간에 이제 네. 클라이언트는 요청을 하고 맞아요. 그러고서 서버는 응답을 하고 맞아요. 근데 서버 내에서는 입력 처리 출력으로 이제 이루어지는 거고. 네. 사실 얘도 입력 처리 출력이죠. 입력 왜? 처리 출력이에요? 사람이 입력하죠. 네. 어떤 처리를 하죠. 네. 출력으로 요청을 보내는 거죠. 그죠? 이해되죠? 네. 모든 게 이렇게 된다라고 생각을 하면 돼요. 그러니까 이 단일 객체로 봤을 때 입력, 처리, 출력. 상호 관계로 봤을 때 요청, 응답. 이 두 가지 관점으로 볼 수 있는 게 프로그래밍 사고법이라고 생각해요. 물론 이거 뭐 어디 나와 있는 거 아니에요. 아니. 놀랍게도 어디 나와 있는 거 아니에요. 모두가 다 알고 있는 건데 이건 안 나와 있어요? 뭐 어디서 이렇게 아니 이런 식으로 뭐 프로그래밍 사고법이에요 하면서 요런 두 개를 설명해 주진 않아요. 그래요? 그죠? 왜 안 하지? 근데 이 관계를 이해하는 게 네. 정말 중요합니다. 그 프로그래밍을 하는 데 있어서 아니면은 그냥 전반적인 사고법에 있어서 중요하다고 생각하시는 거예요? 프로그래밍 둘 다. 하는데도 중요하고 이렇게 비개발자들이 배울 때도 중요하다고 생각해요. 왜냐면 요 관계가 그냥 별거 아니잖아요. 근데 굉장히 놓치는 경우가 많아요. 특히 개발을 하다 보면 뭔가 내가 어떤 문제가 생겨서 왜 안 되지? 했는데 내가 요청을 뭐 이상하게 보내고 있어. 아니 응답을 이상하게 받고 있어. 이거를 잘 못하거나 입력하고 처리하고 출력을 해야 되는데 근데 입력하고 처리했는데 출력을 제대로 안 했어. 입력을 제대로 못 받았어. 그런 경우가 되게 많거든요. 물론 이건 좀 더 딥한 얘기인데 개발자적으로 봤을 때는 되게 딥한 얘기인데 근데 결국엔 그거 다 까보면 요거 두 개 중에서 하나다. 그러니까 문제 자체를 갖다가 이제 분류화를 시켜서 거기에서 이제 찾을 수 있다. 네. 그런 사고법을 네. 알고 있어야 된다 생각합니다. 네, 여기까지. 끝났나요? 네, 꺼요? 이제 저도 가야 합니다.